Tapi mini pan tu kita nak tori kan? Mikuti nama ni mian. Pemulung kita jangan. Mulai. Jadi program lain. Biar kita baca loh. Kita lihat kita nak dia ni. Hello, Maya. My new blog. That Maya, but I'm not sorry. Ado, I Jose. Durga Buzagi. Lo sana loire. Nang si Tina ba minina. Silchar do ko ina ko rin yabo ko. Ado silchar do ko ito siya ko ju. Kang de mi siya lagi tada na ni kamra akta tada dum hay di dum mi siya thok lagi yabo ko. Ado ako Jose ko rin ko rin niya do hayengi. Lai tada ba mama ko rin niya ko masaya lagi ko mga si di ko idre. Ado hayengi lai tada ba mama ko rin niya ko kungi kun machinda tao budo. Ado ito dum ko rin niya ado ay gi Aki dress ni sini dah, top simple top ni, black ya. Aduh itu, aina cuma sih jadi design kerana hafizan bni ya pokok. Aduh ini aina white ki trouser, aduh kau white ki bag pula ni. Tiga su a, pasal su a macam, aduh. Ngam jawab kerana ni, aduh, mayam, mayam, air ring light tapi video nam, nam ni apa kau tu, video nam betul, hari ring light tapi nam betul, hei hei, nanti betul main tu, khususnya cuma hand ada, ini hari blog sih nama kita ini cuma tanggal, tanggal lagi blog sih nama jarak puni, nanti kamera ring light tu kan, thumbnail lagi, mau balik fitur sila wangang betul, hei hei, nanti betul main nanti, ori apa kau, aduh, nanti ini sih kerja nama ini sih na, ring light tapi nam bagi katang. Kena tahu hi ke, hari tanggung hi ke apa ko? Dalam yang hari ini lusian luar, mui lusian belur, drip belur, luar belur, drip hang dia tu, kau biasa jatuh ni apa? Ado mui mui lusian luar agak lah, agak itu tangan lagi tung tu ni. Dalam yang jamina resi silcer dah, ado kemai kemai tu tu pasam nanti yang di lahir luar hari ini. Jepung tera makai, bokto ni kau tu pasam nanti yang cukup luar hari ini. Jepung mangga makai, teruk tak tu luar kau tu pasam mangga makai, hai bani cuma teruk tak tu luar. Ado yang nanti yang di lahir luar, ado kau yang hak kau agak kau kau cara agak semula ani lahir di kau. Ngarang ayuk tu like tu krom tau rena kau tu, hujik like tu krom dress tu yang ada tu boy boy nca tu ini apa? Atau mian jamin lah saya gigi video si makata na. Kau tu sih lah. Mulai hujik. Kau rasa sih lah. Dia tu sih unu. Aku. Eh kali kali tu lagi lagi umpai jalan je. Jangan. Sejak kami yang sih nak kau ikut macam ni, adik kau ikut jangan pun betul betul. Soal makan betul betul dunia betul betul jadi kau sumi ni am sahdi nak tili. นักก็นอนเรียนอยู่ไหนเช่นนี้เปล่ามีแต่หัวเลยเพื่อนบ้านที่ผู้มาเช่นนี้ไม่ใช่หรอกเนี่ยนักเดียร์นักก็นอนเจียงวันนักก็นอนหัวเลยนักก็นอนเจียงวันนักก็นอนหัวเลยไอ้ช่วงนี้ไอ้ช่วงหัวเรียนนักก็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 น
าะมุขรมจังนี่เนี่ยบอกคนเนี่ยกายดูกี่ตั้งทำน่าจะเละดอกไปจีไลฟ์ครัวไหมไลฟ์ครัวมันก็แล้วก็จีทุกแต่กี่ตัวรีนิกส์ถ้าก็ยังไม่จงโอเคน้ามันจีพงศ์ใส่กันเสียค่อยนุป้าเด็กค่อยมาตรงต้นเฮ้ยคนที่ฉันเจอรับลูกเขาจะไล่คนเล่นเราไม่ทุกแล้วเป็นไม่ได้มีทานที่ทำใส่ใส่แต่ก็ลอยในดวงการทำได้ไหมทำได้เลยเอาเหรอเดี๋ยวเสร็จแล้วก็เริ่มอ่ะทุกคนอยากไปเจ็ดเลยซิลเจอร์ดานนาซิลเจอร์แคปิตอลฟาวเวอร์จะตัวอินี่ค่อยตอนนี้นี่ป้าตุ๊กตุ๊กีเดินตัวนี้กันนะโซเมียเอาไว้ตุ๊กตาจัดเลยบอกว่าค่อยหุ่มเราจ้าก็พี่จ้าก็ค่อยหุ่มดมวยเกี่ยวมาตั้งแต่เท่าไหร่ตุ๊กตาตุ๊กตุ๊กเกี่ยวแต่มีนิพานนั่งฉันติดกันเราหดได้ดีกว่าโอ้ยนะตุ๊กตาจะค่อยที่จะเป็นนิพานการจะด้วยนี้ค่อยพี่จ้าค่อยตุ๊กตุ๊กีเดินได้ดีอะตุ๊กแม่จริงมีนาทีเป็นบาร์เยอร์ก็กำลังไปตุ๊กไปช่วงนั้นมีจะไปยิบกบสุดเอาเราก็เกี่ยวกับแม่นิพานเราก็มาแม่มาแล้วที่การีก็จังฮัลล์เดี๋ยวบ่นี่เขาที่การีก็จังฮัลล์
กังมากันจ้ะนานมากเลยเดี๋ยวไปดีกันมวยยังไงเนี่ยมวยจะมาปุ๊บจ้ะมวยจะมาปุ๊บไอ้ที่เช่ายิงมาปุ๊บไอ้ที่ mix feeling เนี่ยคนไหนอาดูไม่ยามการีจ้ามอยมันนะคุยกุมธารกับโคกน้ำมันเที่ยงคืนเลยอะบอกว่าบิลบาร์จังพมพาวบดะเกตพาวบดะมีผู้ติดบิลบาร์มีผู้ติดน้ำมันดีไหมมีอะมีให้บุคุติน้ำมาคุติมามาให้นักการนั่นเดี๋ยวไอ้ที่กี่วันมันจะเอาเสลี่ยแต่ไปบาร์สโฟนก็เสียไอ้พัฒนาเจ็กชนะทำมินิมามีจำมันนั่นแล้วก็มีอะคุยน่าจริงมาจากลิเจนลอนดอนบริสซาบดูเนี่ยบอกว่าดูกันเนี่ยตัวผมดูขังเดบะไอ้ที่จังผมดูมาเกี่ยกับลีดูขังเดบะนะชมจังอักเตรียบบอกคุยขังอ่ะบ้าแล้วคุยเขาจีจากลิเจนบิลบาร์กี้มาขึ้นมาพมอมาดันเนี่ยบ้าสินะมุอ่ะตัวฟิแนลลี่เอาคนมันนุ่งจังบ่ฟังเงียบมีจามบ้นะติเกตลาวรกจังอินี่ตัวมีจามันนี่นะคนมันนุ่งจังเงียอ่ะตัวจีติเกตตัวปีระกาตัวก็ยังหัลละก็จังด้วยเนี่ยว่าคนมีนิพานนี่นะนิพานมาคิดติเกตลาวเลยอ่ะตัวก็จังเงียสมัยนั้นนี่มาเกี่ยวฟ้าจับดีตัวเขาเหรอจีกันมีนั่นที่ไลน์เล็บพิเศษบริสต์ตัวก็ค่าขั้นละพอตัวนั้นไปดมตันนี่ไลน์เล็บพิเศษตัวเขาเหรอจีบริสต์ตัวค่าขั้นละก็มีนี่ดมันนี่บ่พาดีพอตัวก็ไปวิดีโอก็ไปตัวก็ตันทุเรเซนี่มีอะมาดูคุยลันดอนบริสมาพมดูจันนิงมาดูเดี๋ยวมาพมดูขังเดบดูเนี่ยในขังอ่ะบ้าไอ้เนี่ยสุขังเดบไม่จริงเนี่ยสุขังเดบกว่าไอ้ตัวนั้นคุยจังหักปงกับมักเตรียบฟังเตรียบอ่ะเซซี่ดมเจงอ่ะก็คุยดมฮัลเล่ด่ะอันเดียวยามกินอะไรตัวเนี่ยคุยแล้วก็ทุกเล่เอเดี๋ยวทุกเล่ก็มาไล่ลัดพมดูมีกระหังีไล่ครัวมุสยัยนะคุยมีอะครัวมาจังเงดูกะไลครามเดี๋ยวจะนำมิตังให้รู้กันอีกครั้งพี่เลยเดี๋ยวพี่แล้วก็ยังมีคุติน้ำมันยี่สิบบาทติดเลยแบบนี่เดี๋ยวกี่ที่ให้ดีคุยจังไปดูกันดีอ่ะมันตรงนั้นจังหันบันเนี่ยแบบแต่โมยสิปลาหุบนะจังหันแล้วแบบก็ดูตรงนั้นมีเสียงมุตะหุบนะไปชันกันเลยแบบจามันนะไปกินก็งาพังนั่นแล้วก็มูทุกเล่ดูก็ไก่น้ำจ้าเฉยนะค่อยใจน่าตาอุ่นจังเงี้ยจังก็จ้าหล่อแล้วก็ตั้งตานะกุยเสียไก่จะไปด้วยนะฮะแล้วตัวมีเงาตะเลระเม็ดนะมีเงาตะเลระเม็ดนะค่อยมาทักตาจะรวยนะค่อยมาทักตาจะเล่นวิดีโอน้ำจ้าแล้วแกมาทำทะเลเชียงช้าไปจะมาทักกุยเดี๋ยวก็ค่ะก็ชิลกันต้องพูดด้วยเดี๋ยวไปเชื่อดิมารีทาง ทางทาเป็นไงจันแต่นะชวนแต่มารีมาตามหนูพี่กันเลยไปไม่ใช่ว่าไปเฉลยวันไหนดีเนี่ยว่าเฉลยวันไปดับวันนี้ยังไม่ได้ลิฟต์กบกบเลยไอ้ดิลิฟต์ก็ต้องเอาเลยไหมอ่ะจารันได้กินไม่ได้จ้าเลยแล้วก็ทาจันเงินนี่ก็ว่าจันเงินนี่ก็จะอยู่ว่าดิบุตรเราไม่รู้ดีไหมบุตรเราบุตรเราตัวนี้ไปเงินชิ้นจุ๊บพอจริงอ่ะตัวนี้เนี่ยตู้ว่ายใครดีอ่ะเนี่ยเอามาไปใครจ้าใครไปจังไงไปตัวดีจ้าเนี่ยตู้จ้าไปแต่ช่วงมาทำเด็กพวกมาปั่นตาเขาตัวเรียกไปกินมาทำเด็กเนี่ยจ้าไปเลยเรื่องจะได้หันมาฟังดิก็ล่ะดูแลตลอดไปเรื่อยๆจะจริงจริงง่ายไปทั้งหมดเลยแม่ไม่เข้าใจว่าไอ้ช่วงเข้าใจไม่ได้ที่พัฒนาไปไอ้ที่บ้านนี่กี่ไหล่อะมึงกี่เปอร์เซ็นต์เซ็นจังก็ต้องชูแบบให้กินฟรายไรซ์ไปกินอะไรไปนะจ่อมินจ่อมินเขาร้านนี้
ยนะบรรดาตัวข้างบ้านเดี๋ยวจะได้ชิจงปิดตาพี่เจ้าข้างบ้านปังจงไม่ได้ที่เขาจะระเบิดคุณมีก็ยังจิ้งกันกี่ไฮโซแล้วนะจิ้งกันกี่จิ้งกันนี่ก็จิ้งกันไฮโซคุณต้องมาจิ้งกันนี่ไฮโซคนที่มาตอนนี้มีเช่ไม่ประจอมมิ้นชิมชิมมาตุนตั้งแต่จากทุกวันนี้เนี่ยทำหมดเลยจริงๆนะคุณลุยรับได้แต่มามิ้งก็จะเชียร์ตลอดตัวนี้จ้าเกล้าจ้าเกล้าช่วยชาวบ้านก่อนจอมมิ้นที่เนี่ยลำบากในจานหรือไม่หอยที่เช่นละหันลงคือจับไปดูรู้สึกจะหอยไหมจ๊ะพี่จะมีจ้าดิ นั่นจ้าอยู่ดีนะ พี่จ้าดิ พี่อยู่เนี่ย ผมมีจ้าดิเนี่ย จ้า แล้วฮันจ้าบดอีกบ้านเนี่ย นั่นคือ exchange เนี่ย ว่าสมิสบาตุกลาบุนมิดา ใช่เลย เดี๋ยวมีเรื่องนี้มาคงดา ผมไม่รู้เลย Oh no ทำไมเป็นจ้าดิ ดู จ้าไม่จริง ทำไมเช็คกันเดียวไม่เจ็บหนูผมมันเหมือนจังเลยเอ็งก็มาด้วยมันชอบมันจริงๆจำนะเพราะมันจำมันจริงๆยาไปขนาดอะไรกันมันชินะมันที่จ้าบอกโอเคนะมันก็งอเรื่องเดียวนี่ที่กันก็ใช่ไม่ที่จะต้องพูดจ้าเลยเดี๋ยวสิไม่ใช่ฉันได้หัวเราะเล็กแบบว่าอะไรอ่ะจ้าไปตั้งใจพูดจะรบดีมาชินะชวนเด็กกี่เชียร์ตัวรบกันนี่ชวนได้ยังจ้างกันเด็กแต่เชียร์ตัวรบกันชินะหัวแล้วก็ไหลไปชินะเออเดี๋ยวทะเลเลยมาดีกันมึงจะไม่ซาดิปุ๊บทะเลปุ๊บทะเลจ้าปลุกเราคุยในเจ็ดพันไรที่แม่มาตั้งจ้าเฮียแม่ยามซีกี้ร้านสตูดิโอซีกี้ไอ้กิจวัตรอาหารมาได้กี่สามวันกันวันเสร็จพลาสติกอะไรแบบนี้เตี้ยใครบอกว่าซีกี้ยังไม่ใช่เตี้ยใครน้าวซาอีสุเตี้ยใครจะพิจารณาอีสุไม่ใช่เลยเนี่ยไม่พูดแล้วบอกจ้าไปได้คนนี้ไปได้ก็ต้องรีบไปได้ไม่ทั่วคนก็รีบไปได้เลยไม่จำว่าเสียเสียงของกุ้งเตี้ยใครอันนี้เราเจออยู่แล้วจ้ะนั่นริกส์นี่จิ๋วข้างแต่ละกระจาดเส้นเลยนะขนาดก็ปุ่นเลยนะชิ้นนี้พี่จ้าลิซ่าโอเรย์ที่โปรไบรน์พี่ยังแบบพี่จ้าเลยบอกเลยพี่ขาดอะไรอย่างนี้จ้าไปเลยฮัปปี้จ้าไปจะรู้สึกไงกูจะคุยไปจะชี้มังไงแต่นะเปรมตัวลาได้กี่หัวจิกจะรับผุดทงวอลโค้งนั่นไหลนี่ซูฮีลูกปะกะจัลลูมาพัมแต่มีตินแต่บ่เจ้าเด้กูชินาอินเดียกลับตีเอาเลยลาเลยกาเล็กตัวเล็กตัวนี้หัวลาเลยกี่ชาติเนี่ยเราไม่ได้มันยังจะไหลอยู่เลยมีขยะมาไหมแมวมูตรวันนี้เอาบังป่ะดูแลกันดี
เลวเลยไปเดี๋ยวจ้ะฮันนี่ที่ก็ไม่เตะไงตอนนี้พมน่าเดี๋ยวปะไม่เตะก็เลยจะจ่ายมันไม่มันเดินอ่ะจะเล่าเนี่ยมาใส่จะเล่าเหรอฮันนั่นไงฮันนั่นที่ก็ไม่เตะไงตอนพมนั่นพมนั่นเลยไม่เตะกับตัวมือดีมันเนี่ยไม่เตะกับตัวให้ฮันนั่นที่ชิบร้าไม่เตะกับตอนนี้พมเดินพมเลยเดี๋ยวปะตัวคนที่ไม่เตะตามไปชิคกี้พายบริสต์สองคนบริสต์เอาจริงนะพมว่าดรอพมมุ่ยดรอเฮ้ยอุ้มชูดิบิชาระเป็นกันเนี่ยดีไหมไอ้ที่สมก็พากันเขย่าล่างมันนั่นคดีสไตล์เซมังไงนะคุณจะคุยไปดูคุณมังบิดีบิดีต่างไงอุ้ยเด็กยามนั้นที่อุ้มก็ปูระบลาวมีว่าแชโดว์ดัลเลอร์แบบนั้นนั่นไม่มาอีกจู่ยันเลยอะไรวะวิดีโอบันอะไรนะแล้วแม่ของมาแต่ตุ้มมีจริงๆวันนี้มวยติงช่วงมีติงก็เลยจะงัดตั้งตุ้มใจดีให้นะตุ้มใจรีเมย์แบบอ่างยาวมากต่ะแล้วแม่ของเขาคือหันไปกี่ทกเลยแอร์กุมทะเลแอร์บริสต์ตะกี้แม่เขาคือคงอะไรนี่คือกระซ้ายก็เลยสูงตัวเลยจุดตาหันไปกี่เอาพงนาบนะสิโกเรนาสุนานะจะอุดมตาได้ไหนนี่กูไปคันเลยเซสอ่ะค่อยปูจาลอยเลยอ่ะค่อยปูจาลอยเลยเซ่เฮ้ยไกลเลยตัวเมียมาค่อยไกลตรงกันเลยตัวเอกจุ่มตาอะไรตัวค่อยเล่นบิดาลากว่ามาตั้งแต่ที่แกมนกนกตอนอะไรไม่เป็นผู้ชี้เกาเลยนกนกตอนจุ่มจูบข้างเอาแต่ตอนที่กันนั้นไม่จำเป็นดูการดาร์บ้าตุ้มมันไปที่ไหนที่ดูการเด็กต้องหาเงินไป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 น้องๆนะลำบีดาลากว่าแต่จมจมอยู่ข้างเอาแรงอ่ะสิกิปูจ่าจามสัตว์ที่นั่นนุ่งไงเลยตัวไฮดีปูจ่าสุดจังคุยประเดี๋ยวงั้นสิเนี่ยเหรอเป็นนุ่งไงไปเสียกว่าไฮดีอาหารสิงห์สุนคุยรบนี้นะนุ่งไงไปเลยน้องๆนะจมจมอยู่ข้างเอาแรงตัวหนุ่มมันกินอะไรอุ้งชุดจงเท่าไหร่ตัวภาษาคุยทะเลคงเห็นได้นะนายอะไรไหมครับงั้นนะฮัลโหลกันนี่ไฮดูจิปุ่งพารุตาเลยจับตาในจมจมอยู่ประเดี๋ยวอันนี้แม่ไม่ไอ้กิวิดีโอชิ้นนุ่งไงเดี๋ยวดิสสคริปต์ตัวบิรมอดูการไลฟ์ชิ้นตัวบิรมอดูการคอมเมนต์ชิ้นตัวบิรมอนุ่งไงที่ไอ้ดออันนี้แม่ให้ยิงมาทั้งกิวิดีโอเดี๋ยวมึงฟังได้เสียบอกดอโอ้ยกิวินาดีไซน์ได้วิดีโอเซลล์สินเจอร์กี้บ๊ายบายกูดไนท์